준아 고맙다. 환영한다. 잘 살고 아까 그 너희들 주고받은 메시지처럼 그렇게 살면 된다. 그리고 오늘 야 그 노래 정말 좋았다. 고맙다. 잘 살아라. 준아 우리 식구가 된 거 환영해. 그리고 사랑해. 준아 둘이 상혁이랑 알콩달콩 예쁘게 잘 살아. 고맙다. 사랑해. 이제 정식으로 우리 사위가 됐구나. 우리 상혁이 준이 많이 부족해도 여태까지 한 것처럼 사랑으로 보듬어주고 글쎄 욕심인지 모르겠지만 빨리 손주 좀 보게 좀 해줘라. 사랑한다. 화이팅. 상혁아 주은아 결혼 축하한다. 사랑해. 상혁이랑 주은이 닮은 얼굴처럼 서로 바라보면서 예쁘게 재미있게 잘 살기를 바란다.
최근 방송했던 TV 드라마 하나뿐인 내 편, 너의 노래를 들려줘 등등에 출연한 배우 김창휘입니다. 만나서 반갑습니다. 네, 감사합니다. 자, 그럼 지금부터 내빈 여러분들의 축복의 박수와 함께 신랑 추상혁 군과 신부 이준양의 결혼식을 거행하도록 하겠습니다. 양가어머님, 맞죠? 네, 큰 박수 부탁드리도록 하겠습니다. 양가어머님, 내빈 여러분들께 인사.
박수 부탁드리도록 하겠습니다. 이제 손을 예쁘게 맞잡고 입장을 하시는 신랑신부에게 다시 한번 뜨거운 박수 부탁드리도록 하겠습니다. 신랑신부 맞절. 네, 큰 박수 부탁드리도록 하겠습니다. 신랑이 멋지게 한쪽 무릎을 네 꿇으시고 네, 멋있게 끼어주시면 감사하겠습니다. 이렇게 아름다운 순간 내빈 여러분들의 뜨거운 박수가 필요할 겁니다. 너무 아름다운 신부님께서 신랑님께 반지를 끼워주도록 하겠습니다. 네, 큰 박수 부탁드리도록 하겠습니다. 혼인사약서. 나 주상혁. 나 이주은은 좋을 때나 좋지 않을 때나 한결같이 오직 당신만을 사랑하며 존중하고 배려하는 남편으로 아내로 평생 함께할 것을 맹세합니다. 2020년 2월 2일 신랑 주상혁, 신부 이주은. 네, 신랑 신부님께 뜨거운 박수 부탁드리도록 하겠습니다. 감사합니다. 바쁘신 가운데 이렇게 두 사람의 앞날을 축복해 주기 위해 참석하신 내빈 여러분께 양가를 대표해 감사 인사를 드립니다. 두 사람은 일생 동안 고락을 함께할 부부가 되기를 굳게 맹세하였습니다. 이에 이 혼인이 원만하게 이루어진 것을 여기 오신 모든 분들을 대표해 여러분 앞에 엄숙하게 선언합니다. 두 사람은 오늘의 맹세를 잊지 말고 항상 서로를 위하고 사랑하며 함께하기를 바랍니다. 감사합니다. 성원이 선포되었습니다. 두 분을 위해서 축복의 박수 부탁드리도록 하겠습니다. 오늘 여기 계신 모든 분들의 따뜻한 진심이 두 분께 잘 전달되길 바라면서 축사를 시작하겠습니다. 아, 사실 제가 처음 부탁을 받고 나서 며칠 동안은 글 쓰는 걸 굉장히 망설였어요. 그러다가 아, 그저 형과 이제 형수님 셋이서 술을 한잔 하다가 형이 잠시 자리를 비운 사이에 형수님께 들려드리고 싶은 이야기를 좀 적어보면 되겠다 라는 생각으로 소탈하게 준비를 했습니다. 아, 신랑 주상혁군과의 첫 만남은 15년 전 대학교 1학년 때였습니다. 사실 첫 만남 때부터 형은 굉장히 매력이 많은 남자였어요. 유치한 농담을 하면서 웃을 때는 진짜 철없는 아이였다라도 또 진지한 이야기를 할 때는 마치 집안의 큰형 같은 듬직한 느낌이 들고 또 함께 자취방에 누워서 수다를 떨 땐 정말 오래된 친구 같은 그런 묘한 매력을 가진 남자였습니다. 늘 격식이 없었고 겸손했고 강압적이지 않았고 그래도 충분히 사람들을 이끌어낼 수 있는 힘을 가진 그런 남자였습니다. 저는 모든 사람들이 다 저마다의 흠집을 가진 돌멩이 같다고 생각을 하는데요. 대부분의 사람들은 그 흠집을 가지고 그대로 살아가면서 또 주변에 많은 상처를 주는 반면에 아주 일부의 사람들은 그 돌을 잘 깎고 다듬어서 정교하게 마치 잘 세공된 다이아몬드같이 이렇게 우직한 자세로 삶에 임하는 사람이 있습니다. 제가 단언하건대 추상혁군은 정말로 잘 깎인 돌이다. 그 돌을 평생 품고 가셔도 후회하지 않을 것이다 라고 우리 형수님께 말씀드리고 싶었습니다. 제가 두 분께 바라는 건 빨래통에 양말 잘 넣어줘, 결혼기념일 잊지 말아줘, 내 맘 다 알아줘 라고 말하는 사람이기보다 양말이 빨래통 옆에 떨어져 있더라도 결혼기념일 가끔 있더라도 이 사람이 내 마음을 알아주는 게 맞나 싶더라도 서로의 미소만으로 모든 걸 다 이겨낼 수 있게끔 아주 소박하고 평범하지만 그 미소만 보면 괜히 끌어안고 싶고 웃음이 나는 그런 삶을 살아갔으면 합니다.
사람이 온다는 것은 실은 어마어마한 일이다. 그는 그의 과거와 현재와 그리고 그의 미래와 함께 오기 때문이다. 한 사람의 일생이 오기 때문이다. 방문객이라는 시인데요. 평생 자신의 일생이라는 방에 갇혀서 살던 두 분이 오늘 서로의 방에 방문하는 방문객이 되었습니다. 그 방문이 너무 외롭고 낯설지 않도록 저희가 큰 박수로 축하해드리겠습니다. 이만입니다. 감사합니다. 네, 감사합니다.
사랑하는 신랑을 위해서 축가를 준비했다고 합니다. 뜨거운 박수 부탁드리도록 하겠습니다. 사회자처럼 이렇게 플래시를 켜서 신부님께 힘이 되어주시면 감사하겠습니다.
We were 17, but he was sweet and it was true. Still, I did what I had to do. Cause I just knew. Summer, sunny night, we sink into our seats, fun as the demon of night. The technical and moment out of music and machine, incorporate to the on my screen. And live inside the show. To my name, how does here I came? Could be friendly just the same. We have to see. Cause maybe in the sleep town, I see one day your lights are down. You see my face, I think I'm going to be used to. I need to see for the high, and chasing all the night they shine. And when they let you know, you're head above the night. It's신랑 추상혁 군과 신부 이주은 양의 일부 예식을 모두 마치도록.
결혼 축하드려요. 행복하게 잘 사세요. 언니 결혼 축하해. 행복해. 빨리. 행복하세요. 네, 행복하세요. 언니 너무 오늘 세상 제일 가장 아름다웠어. 이렇게 막 꽃길만 걷자. 행복해 언니. 준아 아기 때부터 온 것 같은데 네가 결혼한다니까 언니 기분이 좀 이상한데 잘 살고 언니 오셨어. 잘 살고 앞으로도 언니랑 평생 하자. 사랑해. 언니 행복해. 축하해. 준아 결혼 너무 축하해. 행복하게 잘 살아. 준아 너의 인생을 위하여 건배 원샷. 준아 결혼 축하해. 그리고 앞으로 축복할게. 그리고 예쁘게 잘 살자.
준아 결혼 축하해. 아까 너무 멋있게 노래 잘 불러서 나까지 감동받았고 좋은 남편 만난 것 같아서 너무너무 나까지도 좋은 것 같아. 행복하게 잘 살고 자주 보자 앞으로. 결혼 축하해. 행복해. 형 안녕하세요. 형 결혼 너무 축하드리고요. 이제 좋은 일만 있을 거예요. 형 축하드려요. 결혼 축하드립니다. 네. 네, 상혁아 오래오래 행복하게 잘 살아. 잘 살아. 행복해. 파이팅. 상혁이 형 결혼 축하드려요. 축하드려요. 항상 행복하세요. 행복하세요. 상혁이 형 행복하게 사세요. 축하드려요. 상혁아 결혼 축하한다. 잘 살아라. 상혁아 너무 보기 좋고 행복하게 좋은 일만 가득하도록 해. 축하해. 취형 저성구입니다. 오늘 결혼식 너무 축하드리고요. 형수님이 너무 멋진 이벤트 해주셔가지고 참 부럽습니다. 저도 결혼한 지 벌써 9년 차인데 앞으로 10년, 20년, 30년 애기 많이 낳으시고 행복한 결혼 생활 되셨으면 좋겠습니다. 결혼 축하드립니다. 파이팅! 상혁아 결혼 진심으로 축하하고 결혼은 연애랑 다르잖아. 서로 믿고 의지하면서 평생 행복하게 즐겁게 싸우면 안 돼. 항상 재수씨 웃겨주고 즐겁게 해주고 믿는다. 행복해. 축하드려요. 안녕하세요 이사님. 결혼 축하드립니다. 저도 곧 따라가겠습니다. 행복한 신혼여행 되세요. 축하드립니다. 결혼 축하드립니다. 결혼 축하드립니다. 결혼 축하드립니다. 신혼여행 갔다 와서 보자. 행복해. 결혼 진짜 안 할 줄 알았는데 해서 정말로 축하하고 두 분 정말 잘 사셨으면 좋겠습니다. 정말 정말 축하하고 늘 행복하게 바란다. 애기들 많이 많이 낳아. 늦은 나이에 장가가서 너무 후달리겠지만 힘내. 화이팅. 상혁아 결혼 축하해. 지훈아 축하해. 잘 살아. 두 분 행복하시고 빨리 람지 사촌 동생 빨리 만들어주세요. 행복하세요. 너무 이쁜 내 동생 지훈이 행복하게 잘 살아. 사랑해. 사랑해. 잘 살아. 행복해. 축하해. 준아 우리 잘 살고 나도 따라서 갈 테니까 잘 살고 있어. 사랑해.
When I am on your shoulders, you raise me up to more than I can be. To more than I.